สัมภาษณ์ถามคืนให้แหน่ อันนางนี่ลาวมาแต่จังหวัดใด ลาวคือเว้าภาษาเขมรเป็น อ๋อ ยังบ่เป็นจังหวัดนะ มาเป็นจังหวัดบุรีรัมย์จ้ะ โอ้ย บุรีรัมย์ ชัดเลย โอ้ บางบุรีรัมย์นี่ชัดเลยเว้ย อันลาวอยู่อำเภอใดถามแหน่ នៅអំពើអីនាង នៅអំពើស្ទឹក ไม่หยังลาว มืดตึ๊บ โอ้ ตั้งท่าอยู่ตั้งดน สิแตกเข้าไปหลายๆ ติแมวน่ะ แมวมันสามารถสิฮู้จักอำเภอ สมองมันมีแต่สั่งหาตั้งแต่หนูน เออ เอาถามใหม่ ถามใหม่ នៅអំពើអីនាង នៅអំពើស្ទឹក อำเภอไก่ตอก เฮ้ย บ่มีดอกอำเภอไก่ตอก อำเภอใหม่ ใหม่ก็บ่มี แต่จังหวัดใหม่เขาตั้งตั้งสามจังหวัดนี่ จังหวัดหยัง จังหวัดสระแก้ว จังหวัดหนองบัวลำภู จังหวัดอำนาจเจริญ เออ นี่คือกันที่ว่าเราเว้าอำเภอนี่ เขาบ่แม่นอำเภอก็สิเป็นกิ่ง เออ เขาบ่แม่นกิ่งก็สิเป็นตำบล บ่แม่นตำบลก็สิเป็นหมู่บ้านน้อยๆ หมู่บ้านไก่ตอกกันนะ อำเภอสตึกครับ อำเภอสตึก สตึก เออ สำเนียงเสียงเฒ่าใหญ่ใกล้กว่าข่อยอยู่ ใกล้จังใด มืดตึบกับตึก ไปออกสระออกพุ่น สระออกก็มี เออ โอ้ย สิแม่นเพิ่นโพดเป็นไห้ งึกหัวใส่กันบับเด้อ้ายกับน้อง เออ อ้ายกับน้องมันงึกหัวใส่กันดีไปหยัง เออ อันบ้านลาวอยู่ไสถามให้แหน่ នៅស្រុកណានាង នៅស្រុកគគី หาซอกเอาติ จะได้สิซอกพ้อแล้วเนี่ย จังหวัดหนึ่งมีจักอำเภอ อำเภอหนึ่งมีจักตำบล ตำบลหนึ่งมีจักหมู่บ้านนะบัดนี้ บ้านแคนดงครับ คือบ่ได้ยินเขาว่าแคนดง ស្រុកគគី ลาวเว้าภาษาเขมร เออ เขาเว้าเขมร บ่ เออ เนาะ มาเลยเว้ยบัดนี้ มาหยังเฒ่านายู ถามให้แหน่ เออ ถามหยัง อันลาวท่านมีผัวแล้วไป នាង នាង โย่ ฮะ ยังบ่สุภาพเลยนี่ เอ้า ผม ให้เกียรติผู้หญิงหน่อยติ การเว้านี่แหม ผมกำลังสิเว้าเด้อครับ คนจิตง่ายหา เว้าก็เว้าไปติ สิไปคั่นไปเนียงเฮ็ดหยัง នាងครับ ฮะ នាង แปลว่านางหรือน้อง เออ บ่แม่นเนียงหรอกติ บ่ครับ ห่วย เออ ลาวว่าเจ้าเป็นบ้า เจ้าบ่เครียดบ่ เป็นบ้าจังไดครับ บ่สิเว้านำเจ้าดอก บ้องบ้องอยู่ បងครับ บ่แม่นบ้อง มันบ้องบ่ បង แปลว่าอ้าย ฮะ เนียงน้อง បងอ้าย បងอ้าย โอ้ ได้สองคำ ได้สองคำ ถาม ถามมีผัวแล้วยัง នាងមានប្តីហើយ ទាន់មានទេចា ยังบ่ทันมีลาวว่า ถามอีกเนี่ย ฮะ ลาวคิดอยากได้บ่นี่นะ เออ គិតចង់បានប្តីទេនាង គិតចង់បានហើយ គិតจักได้อยู่ โอ้ย เฒ่าตาตีบ อายหาสิแตกอีกแล้ว เจ้าอายไป บ่ต้องอาย อย่าไปแก้เขินดิ ยุ่งซ่า ยุ่งซ่า จะอายเฮ็ดหยัง ถามอีกเนี่ย หมู่เฮายืนนำกันหลายๆ คนนี่ ถืกตาลาวจักคนบ่ โอ้ នាង ពងប្រុសចូលនៅបៀតបៀត មានត្រូវចិត្តខ្លះទេ មានទាំងໝត់ สิเมียนทั้งหมดเนี่ย บ่แม่นให้เอาเหมิด บ่ให้เมียนเหมิด เลือกเอาผู้หนึ่งผู้เดียวนี่ เมียนรถ เมียนรถ เอาเหมิดก็ดีเด้ เอาเฮาสิได้มีส่วน โอ้ย แต่ถืกเอาใหญ่ผู้เดียว เขายังบ่สบายใจนี่ เป็นหยัง ผูกแขนบ่ทันได้แล้ว บีบคอเมียจี้กินคือแมวนี่ โอ้ย ลาวว่ายืนอยู่นี่ถืกใจลาวเบิดซุคน ฮะ แต่ว่าบอกบ่ได้ว่าผู้ใดสิพิเศษกว่ากันลาวว่า เอาบ่แม่นเมียนทั้งเหมิดดอกติ บ่ครับ โอ้ย อันคนจังหวัดสุรินทร์ บุรีรัมย์มารยาทดีเนาะ อันคันสิว่าข่อยงาม พยานเจ้าเสียใจ เออ คันว่าเจ้างาม พยานสลักเสียใจ แอบถามเอาเนาะ อันให้ข่อยถามก่อนเด้อ ผู้อยู่ใกล้น่ะถามก่อน เออ พอเจ้าถามแล้วก็แม่นข่อยถาม เออ เรียกตามคิว ตาม คิว เรียกตามคิวเด้อ เออ แต่อย่าถามแฮงเด้อ เออ เนียง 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 ฮะ บ่แม่นเนียง เดี๋ยวตายแต่อยากถามก่อนหมู่ เนียง เนียง บ่แม่นเนียง เออ เนียง เนียงบ่ได้บ่ มักเนียงเลยไล่ไปอยู่มวกเหล็กพุ่นเลย ไปเฮ็ดหยัง ไปอยู่โรงโคนม ฟาร์มโคนมบ่ เฮ็ดหยังเหรอ หีดนมงัว อัน เนียง เนียง បងนพดลนี่งามบ่ បងនພະດົນກໍល្អ บ่เข้าใจคำถามอีกแล้ว นพดลลาวถามว่าลาวงามบ่ ល្អ เบิ่งจังได๋คนคือมะละกอ อ้าว มีส่วนแล้วเด้อบาดนี้อ้าย เจ้าเบิ่งคักๆ นะ หัวนพดลคือบักฮุ่งป้อมเด้ หมู่เกิดอยู่นครฝังหยาด ល្អ แปลว่างาม บ่ ครับ บ่แม่นบักละกอบ่ บ่แม่นครับ ไป แปลผิดดูพะโล คันซั่นข่อยงามที่ซั่น เออ เห็นบ่ นพดลงามกว่าหมู่ งามกว่าหมู่อีหลี อ้ายสลักเด้ อ้ายสลักก็ល្អ เออ อาจอยเด้ล่ะ อาจอยก็ល្អ เอ้ย บักปอบทางใส สีเดียวกันเขาสิว่าเป็นคือกันนะเนาะ โอ้ย ภาคเหยียบยางมึงเอ้ย มึง คันฮอดคิวข่อยละหน้ายาก ยากจักเป็นหยังนี่แม่ ไม่เห็นหยังแล้ว มึงแห้งฮีดใส่มึงหัน ก็ยังว่าเสยผมกันยังว่า เสยผมจะได้ว่าล้มคุบอย่างผู้สาวเขาสิตื่นแล่นหนีก่อนนั่นน่ะ คนมันอยากขัดคอกันซื่อๆ นี่ สงบเสงี่ยมก่อนนี่เนี่ย อ้าว เฮ็ดหยังนั่น ย่านแต่กันได้ดีเว้ย ย่านกันได้ดี เจ้าได้ก็ส่ำข่อยได้ตัว ก็สิได้ตูดอยู่ตูดกินนะ หัวหาจะแตกกันละหัวคนๆ เนี่ย มึงอย่าล่ามเด้อ มึงอย่าล่ามเด้อ มีความสุขเสียบ่ มึงทะเลาะกันสองคน ทะเลาะกันไป จะมาล่ามหยังกูอะ เจ้าหัวคนข่อยเฮ็ดหยังล่ะ หัวแต่มึงเฮ็ดบ่คือบ้านคือเมืองเขาอะ ก็มาดของข่อยอะ มาดอีหยังมาดแบบนี้ มาดเสยผมนี่แหล้ว เสยหยังผมเสยหยัง เสยเพื่อความหล่อนี่แหล้ว อุ้ย จะว่ากูฮากออกหลาย กูหล่อกว่ามึง 10 เท่า บ่เห็นกูยากเลยเสย เอามือลูบๆ ก็พอแล้ว โอ้ย เสียวหยังมาเสยล่ะอีพ่อ จั่งลูกนิมิตนี่แหม เอาท้องปิดไปทั้งคืนเลยเนาะ โอ้ย ข่อยบ่ทันได้ฮ้อง มันจะฮ้องแล้ว กูเหลียวเห็นแผงหลังมันขึ้นแล้วว่าหั่น เอา เขาจื่อเสียงเขาได้ เขาเปลี่ยนเสียงซะ เอาเสียงใหม่กันเนาะ ว้าว ว้าว มาหานี่ตัวแทงขี้ใส่คิงไฟเมื่อคืน แมวเป่าละมั้ง แมวเป่าจังได้ เอาพั่วตักออกตั้งสามเทื่อมันยังบ่หมดอยู่ อันนั้นแมวใหญ่อะ แมวใหญ่หน้าย่านตัวนี้มีฮอดเสื้อผ้าขาวม้า โอ้ย จักแมวยังสิไปกินเสื้อผ้าขาวม้า เสื้อผ้าขาวม้าท้องใส เศร้าๆ นี่อย่ามาหาเว้าหลาย กินถุงพลาสติกมันละบ่ย่อยอะ เอาเสียงเก่านี่แหละ มันจังโศกจังหมาน อาใหญ่กะละอ้อ สวัสดีครับหัวหน้า หัวหน้า เอาหัวหน้ากันตึมบ่แม่นติ โอ้ สวัสดีครับ เฮ้ย พ่อนางเอกตัวนี่ บ่ สวัสดีครับหัวหน้า พ่อเฒ่า ไว้ โอ้ ยิ่งควบเลยบัดนี้ แหลมหลอดกูล่ะ ไปตลาดนี่ละ ไปหยัง ไปซื้อกับข้าวกับปลามาให้มันแล้วซะเถาะ เลี้ยงแขกเลี้ยงคน เลี้ยงหยัง สิแต่งงานเด้ โอ้ เอาด้วยนี่เลยบ่พี่ เอา ฮะ เป็นคู่เจ้าบ่าวเนี่ยเด้อ เฮ้ย มันแต่อยากอายดิ บ่อายหรอก สิได้กินลาบงัวติซั่น เออ เว้ย ประกอบเอ้ย ประกอบ ซอยข้าวคั่วแหน่เด้อ ของพาเฮ็ดติ ข้าวคั่วเขาตำมาตัว อันตกลงสิไปอยู่สุรินทร์บ่เอา ตัดสินใจแล้ว ห่วย สิไปอยู่สุรินทร์มันจังได้กินสุรา คันผู้ใดบ่กินสุราอย่าผ่านมาแถวจังหวัดสุรินทร์ เออ แม่นบ่น้อง ห่วย น้องจะได้พอกำนันตัวนั้นน่ะ บ่กำนันจั่งใด มันคือจังสีไปทั้ง สจ. พุ่นแล้ว เฮ้ย บ่ได้เป็นดอก สจ. ลองเสี่ยงมันนั่น บ่เสี่ยงดอก อายุเกินล่ะ เออ สู้วัยรุ่นเขาบ่ได้ดอก ให้สั้นน่ะ บ่ สิมาเป็น สจ. ซะเจิงไหน อายุเกินล่ะเขาบ่เอา เกินก็เอาโลด ข้อยสิกาให้ดอก ขอหัวละ 100 โอ้ย เห็นแก่เงินแท้เนาะ อันนั้น 100 นึงก็ดีนะ พูดน่ะ บ่เคยกินเจ้าของกันนะล่ะ กินตังหวน แต่ว่าตั้งแต่ข่อยย่างๆ ได้อยู่ ขายสิทธิ์ขายเสียงให้เขาเอาไปถอนทุนนั่นบ่ นะ โอ้ย เศร้าหน้าเศร้าหลังกัน สจ. แปลว่าหยัง ฮู้จักบ่บุ เออ จักสิบ่ฮู้จักเลย ไม่หยัง สจ. เสาจวน เฮ้ย บอกไปตัวติดตัวแดง เจ้าเจ้าเพิ่นไปเป็นลักงัวบ่ โอ้ย จะถือถมถือสาเถาะ เออ ทีละคนเมามาแล้ว ไฮ่มันหันหนา นามันหันกว้าง งัวควายบ่อยากเข้าอยู่เล้าเต็มล้นอ่างสาง เมาแล้วเว้าไปตัวที่ แม่นบ่สหาย ไว้ เข้าป่าแล้วบัดนี้ เข้าป่าแล้วเด้อบัดนี้ เออ เฮ้ย เหยียบตีน เหยียบตีนข่อยนั่นล่ะเว้ย ดึงออกใช่ไหมล่ะ เหยียบตีนหมู่เลย หมู่ดึงออก โอ้ย ขี้คร้านถกออกว่ะ แน่ โอ้ย เขาจะว่าเจ็บก็ดึงออก พูดล่ะ เมาแล้วเป็นไปทั่ว โอ้ย กูจะไปมาล่ำมาลอย ไปจังได๋ เฮือนซองมีบ้านมีซองอยู่ เฮือนนั่น โอ้ย กูจะมาสร้างแท้ละ สแต็กเราหักนี่ไหมเหรอ ท้องมันว่าง นั่น บ่ได้กินว่าสันสะมอกสะแมก ก็ได้สิแตกละ ถามหากับแก้ม พูดล่ะ พูดล่ะ ปล่อยล้มหัววัดพื้นซะเนาะ ได้ส้มผักเสี้ยนกับหมากพริกหน่วยเนี่ย ก็สิคักแท้ บ่ได้ดอก ส้มผักเสี้ยนมันสูดอ่ะ กินแล้วเจ็บท้อง อันเฟียนหาดีดีแนวใดผิดพยาธิเจ้าของนั่น สิแตกเข้าไปหลายๆ ที่อาหารทะเลนั่นน่ะ ทะเลพอมึงติส้มผักเสี้ยน เขาว่าเป็นกุ้งแช่น้ำปลา เป็นไงล่ะวะนี่ โอ้ย กูจะไปทั่วทีปทั่วแดน มึงได้หัวสุบคันหัวมึงจักเด้ โอ้ย เถียงมีเฮือนมีไปนอนเฮือน โอ้ย หลอกเนี่ยบ่เกิดโสภาแต่ โสภาแล้ว เมาผู้เดียว ม่วนผู้เดียว หนวกหูเทบ้านว่าซั่น สั่งสำเร็จ ไม่ มันจะแล่นไปแต่น้ำก้นกันเลย บ่ได้แล่น มันตั้งอยู่ของมันพุ้นล่ะ โอ้ย ปล่อยแล้วมึงหัว สัก หนวกหูเทบ้านจังสิ เอาละฮะนี่ ไม่หยังล่ะ ลำ เออ ลำซะมันจังซวง เออ เอา เอาละฮะนี่ล่ะสิมีความเว้าคันว่าจ๋าบอกเขา สาวๆ แม่ฮ้างฟังไว้แน่เด้อ โอ้ยเนาะ อย่าเยิดเย้อให้ถ่วงเวลา เอา ปาฐกถาหน่อยเดียวพอฮู้ เออ เรื่องครูละไปมักลูกศิษย์ พูดล่ะ ลูกศิษย์ละเป็นลูกภารโรง ภารโรงละแม่นน้องเจ้าของ เอา ไปล่ะบัดนี้ เจ้าของละแม่นพี่ภารโรง เอ้า งงงงเด้อดังเด้อเติมเติม โอ้ย ลำซิ่งมันตัวนี้แม่ โอ้ย จังให้ไฟไหม้แท้ จังให้นายกให้นิ่ง เอ้า บอกว่าไรเลย มัวหมองละว่าต้องเป็นห่วง ส่วนคุณครูน้องขอประท้วง เท่าหน้าอย่ากระทำเลอะลังเลอะเติมเติม โอ้ย ลำบ่ได้เรื่องได้ราว ไปฟังดอกแนวนี่ บ่มักลำมักเพลงบ่เนี่ย เพลงได้อยู่บ่ ข้อยขับรถทัวร์ตำมะมัว ข้อยตาย เป็นหยัง วิ่งออกจากหนองคายมาตามสายมิตรภาพ อ๋อ เป็นโชเฟอร์ ออกมาจักเข้าปากข่อยหาวงาบงาบ เฮ้ย โชเฟอร์หลับเหรอ จักเป็นอีหยังบ่ทราบ มันหาวงาบหาวเงย เด้อบัดนี้ ออกมาจักหน่อยข่อยบ่ฮู้สึกตัว เอ้า คนก็เต็มรถทั่ว สิฮู้สึกตัวบ่น้อเอ่ย ไม่สิตายหรือสิยัง รถลงถนนแถวบ้านโนนสะอาดเลย นั่นก็ว่าแล้ว กำเวรข่อยเอ้ย ไปเหยียบกระเทยขายแตง ขายไก่ทางโพดกระเทยก็ได้ สะดุ้งขึ้นจังฮู้ว่าข่อยเจ็บปวด นั่น อยู่เทิงหลังคาป้อมตำรวจมือกำขวดกระทิงแดง บ่ทันได้กินเลยที่สันนี่ ลงบ่ได้มันเจ็บหลายคือหน้าแข้ง โอ้ โฟม มันหักออกแหลงแยงทั้งสองแข้งสองขา สมน้ำหน้าโชเฟอร์ ที่อื่นคนซอยกะย่านเขาต่อยตีซ้ำ ดีแล้วเห็นรถเขาลง ย่านตำรวจมากำข้อเขาตะล่างคือว่า โอ้ย เมาแล้วขับรถเว้ย เลยกันใส่ตอดลงไปจากหลังคา ตกมาถืกขาหมามันหย่องก่อนซะจนอ้วม สมน้ำหน้าแน่ โอ้ย บ่ต้องนี่แหละ บ่ต้อง ดนตรีบ่เอาก็ได้ โอ้ย เว้าไปทั่วเลย เมาแล้วเป็นเหตุ เป็นเหตุเด้อเจ้า โอ้ย